জয় হনুমান ভক্তরা, আপনারাও কি টাকার খোঁজে আছেন? খুব বেশি টাকা পেতে চান? আপনারাও যদি কোটি কোটি টাকা পেতে চান, তাহলে আপনারা অবশ্যই সঠিক ভিডিওটি দেখছেন এবং শুনছেন। এই যে মন্ত্রটি আছে, এই মন্ত্রটি মহাবলী শক্তিশালী মন্ত্র। এই মন্ত্র যদি একবার আপনি উচ্চারণ করেন বা কানে শ্রবণ করে নেন, আপনারকে কোটিপতি হতে কেউ রক্ষা করতে পারবে না। এই মন্ত্র উচ্চারণ করলে বা শ্রবণ করলে আপনি এত বেশি টাকা পাবেন, যে টাকা পাওয়ার জন্য আপনি রাত দিন পরিশ্রম করে গেছেন, কিন্তু সেই টাকা পাওয়ার পথে আপনার কোনো না কোনো কিছু বাধা এসে দাঁড়িয়েই গেছে। সেই টাকাটি আপনি খুব সহজেই পাবেন। এত টাকা আপনার হাতে আসবে যে আপনি বিশ্বাসই করতে পারবেন না এবং আপনি ধনবান হয়ে যাবেন। তাই দেরি না করে 108 বার এই মন্ত্রটি শ্রবণ করুন, আপনি ফল পাবেন। তবে হ্যাঁ, ভগবানজির মন্ত্র শুনে আপনাকে আপনার কর্ম কিন্তু করা থেকে আটকালে চলবে না। আপনার কর্ম আপনি করে যাবেন, ভগবানজি আপনাকে ফল দিয়ে যাবে। ভগবানজি শুধু আপনাকে পথ দেখাবে, কিন্তু সেই পথ অনুযায়ী চলতে আপনাকেই হবে। ওম ঐং ক্লীং হনুমতে শ্রীরামদূতায় নমঃ। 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 ওম ঐং ক্লীং হনুমতে শ্রীরামদূতায় নমঃ।
हनुमते श्रीरामदूताय नमः। ॐ ऐं ह्रीं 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 हनुमते श्रीरामदूताय नमः। ॐ
हनुमते श्रीरामदूताय नमः। ॐ ऐं ह्रीं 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 हनुमते श्रीरामदूताय नमः। ॐ
ह्रीं ह्रीं हनुमते श्रीरामदूताय नमः। ॐ ऐं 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 ह्रीं हनुमते श्रीरामदूताय नमः।
हनुमते श्रीरामदूताय नमः। ॐ ऐं ह्रीं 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 हनुमते श्रीरामदूताय नमः। ॐ ऐं
श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते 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 श्रीरामदूताय नमः।
ॐ इं ह्रीं हनुमते श्रीरं दूताय नमः। ॐ इं ह्रीं हनुमते श्री